팬과 심사에 가시는지 선정력을 이용해 주셔서 진심으로 감사드립니다. 팬과 심사에 가시는지 선정단을 자전거를 탄 채 도입하는 것은 매우 위험하므로 자전거에서 내려 끌고 가시기 바랍니다. 이 지역에는 자전거 방지, 금지구역으로 지정됩니다. 진심으로 감사드립니다. 샘과 신사에 가시듯이 선정단을 자전거를 탄 채 도입하는 것은 매우 위험하고 자전거에서 내려 끌고 가시기 바랍니다. 라는 정답입니다. 이 지역에는 자전거 금지, 금지구역으로 지정되어 있습니다. 자전거 정차 금지에도 협조 부탁드립니다. 여기요. 감사합니다. 감사합니다.
소리 나게 하잖아. 네, saya Serodo.